الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ އެންމެ މާތް ދުވަސްވަރުގަ އަޅުގަނޑުމެން މިތިބީ އާދެ، ފަހު ދިހައެއްގަ. މިރޭ އަޅުގަނޑުމެން ކުރިމަތިލާން މިއޮތް ރެޔަކީ، ޝައްކެއް ނެތް ގޮތުގަ މި މާތް ފަހު ދިހައެއްގެ ރޭތަކުގެ ތެރެއިން އެންމެ މާތް އެއްރޭ، އާދެ، އޮނަހިރި ރެއެއް ކަމުގަވާ 27 ވަނަ ވިލޭރޭ. ޔަޤީނުން ވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ މި އުއްމަތަށް އިރުޝާދު ދެއްވި ރޭތަކުގެ ތެރެއިން ރޭ. އަދި އޭގެ އިތުރުން ކައުއިތުރު ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އަޞްޙާބު ބޭކަލުންނަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ދިމާވެފައިވާ ކަމުގެ ޔަޤީންކަން ލިބިފައިވާ އެއްރޭ. އެހެންކަމުން މި މަތިވެރި ރެއަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރުވާނީ ކިހިނެއްތޯ؟ އެރޭ އަޅުގަނޑުމެން ޙާޞިލް ކުރާނީ ކިހިނެއްތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަ ވަނީ ވަރަށް ލުއިފަސޭހަ ގޮތެއް. އާދެ، އެއީ މި މަތިވެރި ރޭގެ ޤިޔާމުއްލައިލިއަށް، އަދި މި މަތިވެރި ރޭގަ ތިލާވަތުލް ޤުރްއާން، އަދި މި މަތިވެރި ރޭގަ ދުޢާ ކުރުން ހަމައެކަނި. ދުޢާތަކުގެ ތެރެއިން ދުނިޔެ އާޚިރަތުގެ ހެޔޮ ކަންތައްތަކަށް އެދި ދުޢާ ކުރަން ޖެހޭނެ. އެހެން ނަމަވެސް، ޚާއްޞަކޮށް މިރެއަށް ޚާއްޞަކޮށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވި ދުޢާއަކީ އިސްތިޣްފާރާ، ފާފަ ފުއްސެވުން އެދި ކުރެވޭ ދުޢާއެއް. اللهم إنك عفو تحب العفو فاعف عنا. މި މަތިވެރި ރޭ އަޅުގަނޑުމެންނަށް ލިބިއްޖެ ނަމަ، އެއީ 1000 މައްސަރުގެ އަޅުކަމާ ނުބައްދަލު އަޅުކަމެއް ކަމުގަ ވާނެކަން ކަށަވަރު. މި އުއްމަތުގެ މާތް ޢިލްމުވެރިން އެ މަތިވެރި ރޭ ޙާޞިލުވުމުގެ ޢަލާމާތްތަކެއް ނުވަތަ އެ މަތިވެރި ރޭ ދެނެގަތުމުގެ ޢަލާމާތްތަކެއް ކިޔާދެއްވާފަ ވޭ. އެގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސުންނަތުން ސާބިތުވާ ގޮތުގަ، މި މަތިވެރި ރޭ އަސްލުގަ އަޅުގަނޑުމެންނަށް ވަނީ ސިއްރުވެފަ، ފޮރުވިފަ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަން ފާޅު ނުކުރައްވާ. އެހެނީ އެކަލާނގެ އަޅުތަކުން އެ ހެޔޮކަމަށްޓަކާ އިތުރަށް މަސައްކަތް ކުރުމަށްޓަކާ. އެހެން ނަމަވެސް، މި މަތިވެރި ރޭ ލިބިއްޖެ މީހަކަށް އެކަން އިނގޭނީ ކިހިނެއްތޯ؟ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ އިރު އަރާނީ އެ އިރުގެ ދޯއްޖާ ނުލައި، އިރުގެ ދޯދި ނުހުންނާނެ ކަމުގަ. އަދިވެސް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ އެހެން ރޭރެޔާ ތަފާތުވާނެ ކަމުގަ، އެރޭގަ ގަދަ ވައި ނުޖެހޭނެ ކަމުގަ، އެ ރެޔަކީ މަޑުމައިތިރި ނުވަތަ އަމާން އޮމާން ރެއެއް ކަމުގަ. އަދި އެރޭގަ އިންސާނާގެ މުއުމިނުންގެ ހިތްތަކަށް އިޙްސާސް ކުރެވޭނެ ކަމުގަ، އަދި އެބައިމީހުންނަށް އަޅުކަން ކުރުމުގަ ޚާއްޞަ ވާގިވެރިކަމެއް ލިބޭނެ ކަމުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރައްވާވޭ. އަދި އެރޭގަ މަލާއިކަތް ބޭކަލުން ގިނަ ގިނައިން ފައިބައިވަޑައިގަންނަވާ ރޭ. ޖިބްރީލް ޢަލައިހިއްސަލާމް އެންމެ ބޮޑު، އެންމެ ހައިބަވަންތަ އެއް މަލާއިކަތް ބޭކަލެއް ފައިބައިވަޑައިގަންނަވާ ރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަޅުންގެ ފާފަ ފޮހެވޭ ރޭ. އަޅުގަނޑުމެން އެންމެން ވެސް ދުޢާ ކުރަންވީ ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ދެއްވާ. އަދި އަޅުގަނޑުމެން މިރޭ މި ކުރިމަތިލާ 27 ވަނަ ވިލޭރެއަކީ އެރޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ހެޔޮ ޢަމަލުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.